ఇతరుల ద్వారా అపార్థం చేసుకొనబడినప్పుడు చాలా బాధ కలుగుతుంది. అయ్యో, నేను మంచి మనసుతో మాట్లాడితే వీళ్ళేంటి ఇలా అర్థం చేసుకున్నారు, అయ్యో నేను ప్రేమతో మాట్లాడితే వీళ్ళేంటి వేరేలా తీసుకున్నారు, వై యామ్ ఐ మిస్అండర్స్టూడ్. ఒక మాట చెప్పనివ్వండి, నువ్వు మాట్లాడే మాటలకు అన్నిటికీ తప్పుడు అర్థాలు మనుషులు తీస్తారేమో, కానీ నీ నోటి నుండి వచ్చిన ప్రతి మాట ఏ ఉద్దేశంతో నువ్వు పలుకుతున్నావో నీ దేవాతి దేవునికి అన్నీ తెలుసు. హల్లెలూయా. ఏం బాధపడదు. నీవు ఒకవేళ మనుషుల ద్వారా అపార్థం చేసుకొనబడుతున్నావేమో, కానీ దేవుడు మాత్రం నిన్ను కరెక్ట్గా అర్థం చేసుకుంటాడు. నువ్వు ఏ టైంలో ఏ మాట మాట్లాడినా. కొంతమందికి తెలివి ఉండదండి, తెలివి తక్కువగా మాట్లాడతారు, ఇతరులను బాధ పెట్టాలని మాట్లాడరు, కానీ పాపం తెలియని తనంతా అమాయకంగా మాట్లాడతారు, అప్పుడు కూడా అపార్థానికి గురవుతారు. కొన్నిసార్లు మంచి మనసుతో విత్ ద బెస్ట్ ఇంట్రెస్ట్, ఒక మంచి శ్రేష్టమైన ఉద్దేశాలతో ఆ మాట చెప్పినా అపార్థం చేసుకునే వాళ్ళకి అది తప్పుగానే వినబడుతుంది, తప్పుగానే అర్థమవుతుంది. ఇంకా నువ్వు మాట్లాడిన ఒక్క మాట